만약 꼭 이사를 가야 한다면 뒷마당에 바다가 있는 언덕이 가거댁 또는 차분한 계곡과 나무에 둘러싸인 다산초당 가거댁이냐 초당이냐 1 2 3 초당. 나도 가거댁이었는데. 난 놀러가고 싶어. 살고 싶지 않아. 놀러가고 싶다. 저는 초당에 가봤잖아요. 초당에 살면서 가거댁에 놀러가겠다. 같이 살고 싶진 않다. 감독님 비겁하셨는데. 설가구 씨 마이크 좀 꺼주시겠어요. 그래서 혼자 말을 하세요.